పూజలు, దేవాలయాల్లో గంటలు మోగించడం వెనుక ఆధ్యాత్మిక శాస్త్రీయ ప్రాముఖ్యత కలిగి ఉంటుంది. వివిధ రకాలైన గంటలు వాటి ప్రత్యేక ప్రాముఖ్యతను కలిగి ఉంటాయి. గంట శబ్దం వాతావరణాన్ని శుద్ధి చేస్తుంది, ప్రతికూల శక్తిని తొలగిస్తుంది, 7 చక్రాలను సక్రియం చేస్తుంది కూడా. అంతేకాకుండా ఇది బ్యాక్టీరియాను నాశనం చేసి ఏకాగ్రతను కూడా పెంచుతుంది. ఇంట్లో, దేవాలయాల్లో పూజలు చేసే సమయంలో గంటలు మోగిస్తారు కూడా. గంట శబ్దం భక్తుడి యొక్క మనస్సును కేంద్రీకరించడానికి సహాయపడుతుంది. మనస్సు, మెదడు, శరీరాన్ని కూడా శక్తివంతం చేస్తుంది. భక్తులందరూ కూడా ఆ గంట మోగించేటప్పుడు పూజ సమయంలో భక్తి శ్రద్ధలతో ఆ భగవంతుల మీద మనసును లగ్నం చేస్తూ ఆ గంట శబ్దం చేస్తూ పూజను నిర్వహించాలి.